안녕하세요. 오늘은 저희 엄마가 강력 추천하는 삼성전자 부스포크 905리터 AI 사도어 냉장고에 대해 이야기해보려고 해요. 일단 디자인부터가 너무 예뻐요. 엄마는 맞춤형 디자인 덕분에 집 분위기에 맞춰 냉장고를 골랐다고 하시더라고요. AI 기능도 정말 똑똑한데요. 식재료 보관부터 에너지 절약까지 알아서 척척 해내니 정말 편하다고 칭찬이 자자해요. 물론 아쉬운 점도 있어요. 가격이 조금 부담스러울 수 있다는 점이죠. 그래도 엄마는 음식 보관이 훨씬 효율적이고 신선해서 결과적으로는 돈이 아깝지 않다고 하셨어요. 결론적으로 삼성 부스포크 905리터 AI 사도어 냉장고는 디자인, 기능, 효율성 모두 갖춘 훌륭한 제품이에요. 특히 신선한 식재료 보관을 중요하게 생각하는 분들께 강력 추천합니다.